రైట్ ఇక బ్రేకింగ్ న్యూస్ చూస్తున్నాం. రష్యాలో సునామీ సైరన్లు మోగుతున్నాయి. రష్యాలో సునామీ బీభత్సం సృష్టిస్తుంది. కామాచట్కా సమీపంలో 4 మీటర్ల వరకు అలలు ఎగిసి పడుతున్నాయి. ఇటు జపాన్ను సునామీ మరోసారి తాకింది. జపాన్ తీరంలో 3 మీటర్ల వరకు అలలు ఎగిసి పడుతున్నాయి. దీంతో జపాన్ అత్యవసర సేవలకు టాస్క్ ఫోర్స్ ఏర్పాటు చేసింది. హవాయిలోని హ్యూన్లో సునామీ సైరన్లు మోగుతున్నాయి. సునామీ హెచ్చరికలతో తీర ప్రాంతాలు ప్రజలను అధికారులు సురక్షిత ప్రాంతాలకు తరలిస్తున్నారు. రష్యా తీరంలో భారీ భూకంపం సంభవించింది. భూకంపం తీవ్రత రికార్డు స్కేల్పై 8.8గా నమోదైంది. తూర్పు తీరంలోని కంచాట్కా ద్వీపకల్పంలోని ఫైబ్రోఫ్లాలిస్లోని తూర్పు దిశగా 136 కిలోమీటర్ల దూరంలో ఈ భూకంపం వచ్చింది. ఇది సముద్రం లోతులో సంభవించడంతో జపాన్, యుఎస్ ఏజెన్సీలు సునామీ హెచ్చరికలు జారీ చేశాయి. జపాన్లోని 4 పెద్ద దీవులకు ఉత్తరాన ఉన్న హైకోర్టు నుంచి దాదాపు 250 కిలోమీటర్ల దూరంలో భూకంప కేంద్రం ఉన్నట్లు అధికారులు గుర్తించారు. రానున్న 3 గంటల్లో రష్యా, జపాన్ తీర ప్రాంతాల్లో పెద్ద ఎత్తున సునామీ అలలు రావచ్చని యుఎస్జిఎస్ తెలిపింది. అలాస్కా, అలుటియాన్ దీవుల్లోనికి కొన్ని ప్రాంతాల్లో సునామీ ప్రభావితం ఉంటుందని హెచ్చరించింది. అలాగే కాలిఫోర్నియాలో, ఒరేగాన్, వాషింగ్టన్, హవాయిలతో సహా పలు ప్రాంతాలను అప్రమత్తం చేసింది. ఇప్పటి వరకు ప్రాణ, ఆస్తి నష్టానికి సంబంధించిన ఎలాంటి సమాచారం తెలియదు. భూకంపంతో భయభ్రాంతులకు గురైన ప్రజలు ఇళ్ల నుంచి పరుగులు తీశారు. కామాచట్కా ప్రాంతంలో విద్యుత్, సెల్ ఫోన్ సేవల్లో అంతరాయాలు ఏర్పడినట్లు తెలిపింది. భవనాలు, అత్యవసర సేవల కోసం ఒక టార్చ్ ఫోర్స్ను ఏర్పాటు చేసినట్లు జపాన్ ప్రభుత్వం తెలిపింది. హెచ్చరికలు ఎత్తివేసే వరకు సముద్ర తీరానికి ఎవరూ వెళ్లొద్దని అధికారులు సూచించారు. బ్రేకింగ్ న్యూస్ చూస్తున్నాం. రష్యాలో సునామీ సైరన్లు మోగుతున్నాయి. రష్యాలో సునామీ బీభత్సం సృష్టిస్తుంది. కామాచట్కా సమీపంలో 4 మీటర్ల వరకు అలలు ఎగిసి పడుతున్నాయి. ఇటు జపాన్ను సునామీ మరోసారి తాకింది. జపాన్ తీరంలో 3 మీటర్ల వరకు అలలు ఎగిసి పడుతున్నాయి. దీంతో జపాన్ అత్యవసర సేవలకు టాస్క్ ఫోర్స్ ఏర్పాటు చేసింది. హవాయిలోని హునోలులో సునామీ సైరన్లు మోగుతున్నాయి. సునామీ హెచ్చరికలతో తీర ప్రాంతాలను ప్రజలను అధికారులు సురక్షిత ప్రాంతాలకు తరలిస్తున్నారు. రష్యా తీరంలో భారీ భూకంపం సంభవించింది. భూకంపం తీవ్రత రికార్డ్ స్కేల్పై 8.8గా నమోదైంది. తూర్పు తీరంలోని కామాచట్కా ద్వీపకల్పంలోని ఫెట్రోఫ్లోవివోన్స్ తూర్పు దిశగా 136 కిలోమీటర్ల దూరంలో ఈ భూకంపం వచ్చింది. ఇది సముద్రం లోతులో సంభవించడంతో జపాన్, యుఎస్ ఏజెన్సీలు సునామీ హెచ్చరికలు జారీ చేశాయి. జపాన్లోని 4 పెద్ద దీవులకు ఉత్తరాన ఉన్న హైక్వైడ్ నుంచి దాదాపు 250 కిలోమీటర్ల దూరంలో ఈ భూకంప కేంద్రం ఉన్నట్లు అధికారులు గుర్తించారు. రానున్న 3 గంటల్లో రష్యా, జపాన్ తీర ప్రాంతాల్లో పెద్ద ఎత్తున సునామీ అలలు రావచ్చని యుఎస్జిఎస్ తెలిపింది. అలాస్కా, అలుటియస్ దీవుల్లోని కొన్ని ప్రాంతాల్లో సునామీ ప్రభావం ఉంటుందని హెచ్చరించింది. అలాగే కాలిఫోర్నియా, ఒరేగాన్, వాషింగ్టన్, హవాయితో సహా పలు ప్రాంతాలను అప్రమత్తం చేసింది. ఇప్పటి వరకు ప్రాణ, ఆస్తి నష్టానికి సంబంధించిన ఎలాంటి సమాచారం తెలియదు. భూకంపంతో భయభ్రాంతులకు గురైన ప్రజలు ఇళ్ల నుంచి పరుగులు తీశారు. కామాచట్కా ప్రాంతంలో విద్యుత్, సెల్ ఫోన్ సేవల్లో అంతరాయాలు ఏర్పడినట్లు తెలిపింది. భవనాలు, అత్యవసర సేవల కోసం ఒక టాస్క్ ఫోర్స్ను ఏర్పాటు చేసినట్లు జపాన్ ప్రభుత్వం తెలిపింది. హెచ్చరికలు ఎత్తివేసే వరకు సముద్ర తీరానికి ఎవరూ వెళ్లొద్దని అధికారులు సూచించారు.
రష్యా, జపాన్లో సునామీ బీభత్సం నేపథ్యంలో అమెరికాలోని భారత కాన్సులేట్ జనరల్ అప్రమత్తమైంది. అమెరికాలోని భారతీయులు అవసరమైన జాగ్రత్తలు తీసుకోవాలని సూచించింది. సునామీ ముప్పును శాన్ ఫ్రాన్సిస్కోలోని భారత కాన్సులేట్ జనరల్ ఇప్పటికప్పుడు సమీక్షిస్తుందని తెలిపింది. కాలిఫోర్నియా, హవాయితో పాటు అమెరికా పశ్చిమ తీర రాష్ట్రాల్లో వినిపిస్తున్న ఇండియన్స్ చాలా జాగ్రత్తగా ఉండాలని సూచించింది. అమెరికా అధికారులు జారీ చేసే అలర్ట్లను ఎప్పటికప్పుడు తెలుసుకుంటూ ఉండాలని చెప్పింది. తీర ప్రాంతాలకు దూరంగా ఉండాలని, సునామీ హెచ్చరికలు జారీ చేస్తే వెంటనే ఎత్తైన ప్రాంతాలకు వెళ్లిపోవాలని తెలిపింది. ఎమర్జెన్సీ సిట్యుయేషన్స్కు సిద్ధంగా ఉండాలని, సహాయం కోసం ఎమర్జెన్సీ నెంబర్లను సంప్రదించాలని కోరింది.